這隻無簡單个後生人來紹介，屏東梅窩科技大學企業管理个四年級个學生啊，安到吳昌偉。之前佢參加2018年日本WTGP兩輪機械師世界服務技能大賽，代表臺灣來摎全世界各國个好手來競爭，結果分佢拿到冠軍。毋單淨打破爸爸頭擺第二名个紀錄，這隻21歲定，佢也變做這項比賽當中有史以來最後生个冠軍。 在大家人个掌聲底背接下冠軍个獎牌，這擺改寫WTGP世界賽紀錄个吳昌偉，因為從細就傳承阿爸个整車个技術，故所做得在故障診斷競賽項目底背贏過其他个人。另外，因為有大學企業管理个專長，也分佢在人客服務競賽底背有較出色个表現。 機車才是用人的使用品嘛，那我們針對顧客，怎麼能夠去細心的接待他？那這個部分和了解客人的需求，那是學校會指導我們。 因為吳昌偉个成績，打破了阿爸吳正文在2005年WTGP賽留下來个亞軍紀錄。吳正文除了為細人仔个表現感覺到驕傲同感動以外，也意識到張恩進師傅將會翻轉傳統个武術形象。 這樣子證明了黑手不再是只是黑手而已，讓這些喜歡機械類別的小孩子能夠很有未來跟希望。 今年个WTGP賽，吳昌偉打敗了21個國家同地區个頭名，為臺灣贏到了世界第一个總冠軍盃。對於這擺个賽事，佢蓋歡喜臺灣整車个技術做得受到世界肯定，也希望下擺做得帶領自家个技師團隊更加進步。客家新聞陳文玲屏東報導。